శుక్లాంబరధరం వెరీ గుడ్ వెరీ గుడ్. గురు బ్రహ్మ గురు విష్ణు గురుదేవ శివ గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. వెరీ గుడ్ వెరీ గుడ్ వెరీ గుడ్. చుక్కు చుక్క రైలు బస్సు పక్కకు కొట్టక ఆగినక్క ఎక్కండి జోజో పాప ఎదక లడ్డు మీపై తెమిస్తా చెల్లకు తాగిస్తా. వెరీ గుడ్ వెరీ గుడ్ వెరీ గుడ్. చెల్లికి రాని జీవన్ ఉస్క పాని ఆగినకు దజ్జాయింగే బాలికావు బచ్చాయింగే. Twinkle, twinkle, little star, how I wonder what's it at? Appa kattala, appa that was so high, like a diamond in the sky. Very good very good. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 18, 19, 20. Very good very good.